మిషి ఎక్కడికి వచ్చాము? పెంచలకోన. Crystal clear waters. Quite challenging terrain. నడవడమే కష్టం అవుతుంది మెల్లగా. వాటర్ ఫాల్ కనిపిస్తుంది ఇక్కడ నుంచి చూసి. పోగలమా ఇంకా వాటర్ ఫాల్ దగ్గర? ఏంటి వెళ్తే ఓకే, కుదరకపోతే రిటర్న్.
ఒక స్పాట్ కనిపెట్టాం. ఇప్పుడు అది అందరూ స్పాట్ అయిపోయింది. ఇగో పబ్లిక్ స్పాట్ అయిపోయిందా మన స్పాట్ కొనిపెట్టాము. మళ్ళీ ఖాళీ అవుతుంది. చోచయ్య వాటర్ ఫాల్స్ వెళ్ళే ఛాన్స్ ఉందా? లేదు. పోదామా వద్దా? క్రౌడ్ ఎక్కువ ఉందంట. పోలేమా మరి? వీక్ డేలో వస్తే ఎలా ఉండిందమ్మా పెంచలకొండ ట్రిప్? బాగుందా? ఎంజాయ్ చేసావా? ఏం చేపలు? నువ్వేం చేసావురా? నువ్వేం చేసావు? ఏమైంది? ఎక్కేసిందా ప్లాస్టిక్ మీద? ఓకే బాయ్ చెప్పి. బాయ్ చెప్పు. ఓకే బాయ్.